갓 태어난 신생아가 재채기를 애치애치합니다. 우리 애가 태어나자마자 왜 이렇게 재채기를 하지? 이렇게 생각하실 수 있습니다. 갓 태어난 신생아가 재채기를 하는 경우에 우리가 판단은 기도 안에, 코 안, 기관지에 이제 양수가 있거나 과도한 점액이 있다고 생각합니다. 그래서 그거를 뱉어내서 기도를 유지하기 위해서 재채기를 한다고 생각합니다. 따라서 신생아 재채기를 할 때, 얘가 안에 좀 끼었구나, 이렇게 생각하시면 되겠고, 또 신생아는 햇빛에 예민해서 햇빛을 보면 재채기를 하는 경우가 참 많습니다. 이 또한 정상 반응입니다.